全台人都話要多要還。澳門美食圈朝氣蓬勃，一直唔缺震撼同驚喜。月龍軒咧係我喺澳門經常食嘅一個餐廳，新裝後有咩新驚喜呢？ Follow me 小啲，哇！真係眼前一亮啊！餐廳設計以粵龍潛雲海為靈感，有鮮密性都唔缺空間感。出品方面咧，以廣府粵菜嘅底蘊為本啦，結合經典嘅潮味，分享一下印象最深嘅幾道菜。點個讚，一起開飯。首先上台嘅五福臨門，主要以潮汕經典美食打響頭炮。西班牙嘅紅蝦咧都可以做潮汕生醃嘅，蝦嘅鮮味超濃啦，冰涼嘅口感實在美好。將傳統嘅粵菜八寶鴨改良為湯品，係創新對經典嘅溫柔致意。手磨嘅杏汁咧，慢火將食材提鮮。總廚黃偉浩現場堂做呢隻八寶雞，入邊好足料啊！入口杏味濃郁，充滿雞嘅鮮甜，全台人都話要多要還。溏心南非乾包結合帶住複合香味嘅沙茶醬，又幾 OK 喎。呢度配備專業嘅茶藝師，為每一道菜精選對應嘅名茶，茶香同粵味相互輝映。乳鴿咧一脆一嫩，一鴿兩味。鴨脯同蝦膠牽手，兩種鮮味疊加，帶住川椒嘅風味。鴿腿嘅餡咧由多種菌手剁而成，菌香喺唇齒間釋放層次。壓軸甜品夠晒紮實，頂層鋪滿烤杏仁，燉奶做出咗雲一樣口感啊！每一啖都係糊香奶香。呢度咧用一張驚喜嘅菜單證明，真正嘅升級食府從來都唔係復刻經典，而係令文化喺味蕾上生生不息。餐廳所在嘅澳門新濠影匯咧，一直都唔缺主題活動㗎。呢次咧就化身玩具大本營啊！你中意胡迪定係巴斯光年啦？仲有，時隔幾年咧再睇水舞間，依然激動人心啊！睇到我都想嚟兼職啊！有熟悉嘅劇情咧，都有震撼嘅新元素，例如有激光啦，所以就真係唔好用相機嚟影啦。真係你睇過就會明點解叫做一生必睇嘅水上匯演。一切順利。